హలో హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్కి జాండీర్ ట్రాక్టర్ అతి తక్కువ ధరలో అయితే అమ్మకానికి వచ్చింది. ఈ ట్రాక్టర్ సంబంధించిన పూర్తి వివరాలు వీడియోలో అయితే తెలుసుకుందాం. అంతకన్నా ముందు మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేయాలైతే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేయండి. ఓకే, బండి విషయానికి వస్తే బండి చూసుకుంటే జాండీర్ 5042D ఇది 42 హెచ్పితో కూడుకున్న ట్రాక్టర్ అండి. ఇది కేవలం ఓనర్ గారు ఇంజన్ మాత్రమే అమ్మేస్తున్నారు. బండికి ఎలాంటి రిపేర్ అయితే లేదండి. ఈ బండికి ఉన్నటువంటి టైర్లు చూసుకున్నట్లయితే 65% అయితే ఉన్నాయండి. టైర్లకు కూడా అంటే ఎలాంటి డ్యామేజ్ అయితే లేదు, పగులు రావడం కానీ అలాంటి అయితే ఏ ప్రాబ్లం అయితే లేదు. అదేవిధంగా దీని యొక్క గేర్ బాక్స్ చూసుకున్నట్లయితే గేర్ బాక్స్ కూడా చాలా నీట్గా మెయింటైన్ అంటే నీట్గా అయితే ఉంది. అంటే రఫ్గా యూజ్ చేయకుండా సాఫ్ట్గా అయితే యూజ్ చేయడం జరిగిందన్నారు. మంచిగా ఉంది గేర్ బాక్స్ కూడా. అదేవిధంగా బండి ఇంజన్ కూడా మంచి కండిషన్లో అయితే ఉంది. ఈ వెహికల్కు ఎలాంటి ఫైనాన్స్ అయితే లేదన్నారండి. ఓనర్ గారు అయితే సింగిల్గా మెయింటైన్ చేయడం అంటే తనకున్నటువంటి ల్యాండ్ను మాత్రమే దమ్ము చేసుకోవడం జరిగిందన్నారు. అదేవిధంగా ఈ వెహికల్కి రీసెంట్గా ఆయిల్ చేంజ్ కూడా చేయడం జరిగిందని చెప్పారు. ఓనర్ గారు ఈ వెహికల్ని అమ్మేసి వేరే వెహికల్ తీసుకుందామని అయితే ఆలోచిస్తున్నారు. దాని కారణంగా అయితే వెహికల్ అయితే అమ్మేస్తున్నారు. దీని యొక్క మోడల్ వచ్చేసి 2017 మోడలు. దీనికి రేట్ వచ్చేసి 2,12,000 రూపాయలు అయితే చెప్తున్నారండి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే అంటే కేవలం ఇంజన్ మాత్రమే అమ్మేస్తున్నారు. బార్గెనింగ్ కూడా ఉంటుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కొనాలనుకుంటే ఈ నెంబర్కి అయితే కాల్ చేయండి.